เจ้าบ่สูบอันนี้นะ แม่น จนเต็มถัง น้ำน้ำสร้างนี่บ่ โดย ซักเครื่องแล้วน้องก็สูบใส่นี่ไว้ แล้วก็เอาเข้าห้องน้ำ ไปถังใหม่เลยเนาะ ไปถังสน้ำเนี่ย คือบ่หามา หิวเอาเฮ้ยพี่น้องเอ้ย เทใส่ เสียงข่อย มันก็จำเป็น มันก็ได้ คือว่าอันนี้เนาะ เฮาบ่เฮ็ดมันก็บ่ได้เด้ซะ แม่นแหละ ยังคือหดผักกลางเว็นบาด เอ้า น้ำอันนั้นเด้ น้ำไหลเครื่อง บ่ ออกลงพุ่นหลายเลย เสียดายเอามาหดเป็นจ้ะ ได้บ่ แบบจ่งไว้บ่ได้เลยนะ น้ำ ครับ ทักทายสบายดีพ่อพี่น้องเอฟซีป้าดุงเบิดสุขุสุขคนเด้อเนาะ วันนี้ก็แวะเวียนมาหาทางเอื้อยสาวลำพ่อพี่น้องเอ้ย พวกจักเพิ่นเฮ็ดหยังเนาะ ตักน้ำตักใน พวกตักน้ำเข้าห้องน้ำ เสียเดินเสียหยังเนาะ ป้าแปนอาดละพี่น้องเอ้ย สมอยสมิงอยู่เนาะ สิเฮ็ดหยังอะนะ ปลูกผักบ่ โดย สบายดี โดย ไปสิเบิดคือสมอยสมิงอยู่ ลูกเต้า ไปหลิ้นพุ่น ผู้หนึ่งหั้นเข้ามาในบ้าน เข้ามาในบ้าน โดย อันเพิ่นเข้ามาหลิ้นวะ สูบน้ำ แฮงอยู่บ่น้ำคือได แฮงอยู่เลย โอ้ ก็บ่ได้ฟืดแม่นบ่ บ่ อ๋อ มาละ แต่มันบ่ออกบ่เต็มปานใดเนาะ โดย ก็ยังเมื่อยหน่อยนึงคือว่านะ เจ้าบ่สูบอันนี้นะ แม่น จนเต็มถัง น้ำน้ำสร้างนี่บ่ โดย ซักเครื่องแล้วน้องก็สูบใส่นี่ไว้ แล้วก็เอาเข้าห้องน้ำ ไปถังใหม่เลยเนาะ ไปถังสน้ำเนี่ย โห ไปทำงานคือเก่า โดย พี่น้องเอ้ยนะ สูบน้ำ เขาเฮ็ดคักอะดีเนาะ เขาปิดให้ข้างในอันน่ะ กบอันบ่อนนั้นย่านนี้ย่านหันตกลงไปใส่ บ่ได้ปล่อยตกน้ำลงเนาะ คักอะดี ใส่งามอยู่ได้ กินใส่สาน้ำนะ กินน้ำซื้อบ่ ซื้อเด้อ จะซื้อเอา แม่น คือบ่หามา หิวเอาเฮ้ยพี่น้องเอ้ย โอ้ เทใส่ห้องน้ำเพิ่นพอแล้ว แปนเบิดอันละนะนี่ เจ้าบ่เสียนี่ โดย โอ้ กองโยะยะไว้อยู่พี่น้องเอ้ย เสียมันก็แปนคือว่าแน่เนาะ ปลูกผักปลูกหยังก็คือสิงามอยู่ดอก ดินมันนวลอยู่ ปลูกผักกอกผักกาด พอได้กิน บุรวัตรเฮือนซานเนาะเนาะ เอาอันเก้าอี้อันง่อยเอา มันสูง โดย คันยังว่าบ่เอาขึ้นสูงเพิ่นจะผืด เฮามีกำลังเนาะ บ่ค่อยได้ขึ้นสูงเอา แฮงเติบอยู่ได้น้ำเนาะ แฮงเบิ่งเราสูบนี่คือคล้ายๆ ผืดๆ ต็มอุเต็มแอ่ง อันนี้ถือว่าบ่อนอาบน้ำอาบในก็อาบอยู่นี่บ่ หรือว่า โดย อาบอยู่นี่ อาบอยู่นี่เลยเนาะ โดย เพิ่นเฮ็ดให้คักเลยเนาะ เนาะ นั่นเด้ จังว่ามุงคักแน่ บ่สูบน้ำสูบในก็เบิดส่ำนี้เนาะ เครื่องซักของก็ โอ้ย คัก เพิ่นเฮ็ดให้คักแน่ดีเด้ มีห่มมีหยังเรียบร้อยเนาะ ซักของก็สบาย ได้ไฟได้ฟืนเข้ามานี่แฮงสบาย โดย แต่ไฟยังคือยังมาบ่ฮอด ตอนนี้ไฟนี่แผงโซลาร์เซลล์เนาะ แผ่นใหญ่ๆ เนาะ ตอนนี้ บ่ฮ้อนแดดฮ้อนนาย แม่น อาจสิหลุดได้ค่ะ อันท่อสูบจะ คือสิหลุดปัวแฮะ ซบเข้า อันนี้ เออ เออ เพราะเพิ่นบ่ได้ซบกาวบ่ บ่ แบบถอดออกถอดเข้าได้นะ สบาย มันก็บ่ได้น้อยเนาะ อันนั้นมันก็ อันสูบมันหั้นนะ แต่เก่าน้อยๆ ได้เขาใส่ นี่ใหญ่ดี อ้าว คือสิเมื่อยแท้ เมื่อยบ่ บ่ได้เว้าหันใจบ่ออกเลยแล้ววะ บ่ลองบ่สาวนวล โอ้ อ้าว ลูกข่อยอยากลองมึงได้เบิ่ง อยากลองบ่ จับมึงดูสาวนวล บ่ได้เคยอันสูบน้ำมื้อนี้แต่ละโดน ลองสูบเบิ่ง อยากสูบก็ได้ สบายเลยพี่น้องเอ้ย บ่อยากทดสอบเบิ่งอะนะ ว่ามันสิม่วนบ่ คือมันสิผึบ่ ดึงออกมาสิน่ะ โอเคอยู่ แบบมันอยากค้างนะ เนาะ มันปุดๆ บ่ เออ แบบมันกึกๆๆ นะ โอ้ นะครับ เด้ๆ ผืดแฮงอะดิซะ เออ เด้ แม่นมันนั่นต้องเปลี่ยนพลอยใหม่เนาะ โอ้ โอ้ คักแถม เอ้ย พี่น้องเอ้ย ว่าสาวนวล มันอันนี้เลย เป็นกระปุดกระปุดบ่ เป็นกระปุดน่ะ ถือว่า ตอนเฮาดึงขึ้นมาน่ะ มันโอเคอยู่ แต่ว่าเวลาเฮาเอาลงสิ เฮาต้องใช้แฮงดันลงหั้นนะ แบบมันถือแล้วมันอยากคือๆๆๆ นะ เป็นน้ำพลอยมัน ต้องเปลี่ยนพลอยใหม่ ให้ช่างได้มาเปลี่ยนให้เนาะ ใช่ อยู่ ได้อยู่ ออกกำลังกาย ได้อยู่ คอยหอมก่อนหน่อย บ่ได้ดอก คือข่อยยอมแล้ว เฮาเคยใส่น้ำแบบใดเด้อเนาะ มาสูบมานี่ อู้ ใช่ กว่าบ่มีน้ำใส่แล้ว เออ ก็ยังไคอยู่ อ้าว เจ้า เป็นเหง้าข่อยก็ได้ ยอมแล้วบ่ ยอมผู้เก่งแล้ว ยอม ยอม ป้า เสียงข่อย มันก็จำเป็น มันก็ได้ คือว่าอันนี้เนาะ เฮาบ่เฮ็ดมันก็บ่ได้เด้ซะ แม่นแหละ ยังคือหดผักกลางเว็นบาด เอ้า น้ำอันนั้นเด้ น้ำไหลเครื่อง บ่ เขาลงพุ่นหลายเลย เสียดายเอามาหดเป็นจัก ได้บ่ แบบจงไว้บ่ได้เลยนะ น้ำทุกเม็ดทุกตอนต้องมีคุณค่านะ โย ธรรมดาแหละ ปกติเราแหละเนาะ สูบขึ้นมายาก เออ สูบยาก เป็นหลอกเด้เนาะ หมากม่วงนี่ หมากม่วงแอปเปิ้ลบ่นี่ โดย เออ แม่นเด้อนี่ หมากมันมน จั่งใดก็ได้กินหมาก คนดูเนาะ มาอยู่กะ สะอาดสะอ้านพี่น้องเอ้ย เป็นพวกแคเรา เสียหญ้าเสียตอก็แม่นเรียบร้อยเนาะ เสียเรียบร้อย คือว่าแปลนเติดพี่น้องเอ้ย เนาะ อันนี้ก็เป็นโฮมคักอันนี้ คนดุคนมันติ คักอันนี้ เป็นกระซองกะละมังขันแตกแล้ว ครบชุด ฮ้อนแดดแท้เนาะมื้อนี้ แดดล่ะ มีคนเข้ามาหาอยู่บ่มื้อนี้ บ่ ยังบ่ โดย เออ เอาอยู่ เอาลูกอยู่พี้เนาะ โดย มันลูกน้อยก็ลักเข้าในบ้านเพิ่น เอ้า เอ้า คือปล่อยไป อันนั้นแม่เฒ่าเพิ่นมาอันแวะมาส่งแพ็คส่งอันนั้นให้น้อง โอ้ เพิ่นเอาหลานเขามาหลิ้นนำ มามื้อแลงก็สิเอามาส่ง ใช่อยู่ นึกว่าปล่อยลูกไปตามลำพังนะ เออ กินขนมมันกระถิ่นสุดที่เอ้ย ทำพี่เด้เด็กน้อยเนาะ เออ เฮาผู้ใหญ่ก็เก็บคือว่าหั่นแหละ ฮะ โอ้ ได้โต๊ะใหม่บ่ โอ้ สองผัวเมียก็สองโต๊ะอันนี้ นั่งคนละอันเลย เสื้อบ่นี่เนาะ บ่ เพิ่นเฮ็ดเองเพิ่น เอ้า บ่ เพิ่นเฮ็ด เอา คืองามอยู่เด้เห็นเนาะ เพิ่นอยู่เลย โดย เท่าไหร่ สมมุติว่าขายนี่ บ่ฮู้เด้อ อันนี้เป็นน่าจะไม้บ่อยากดีปานใดแล้วเพิ่นเก็บมาเฮ็ด ไม้เศษ โอ้ ผัวเจ้าก็เฮ็ดอยู่ในหั้นเนาะ โดย นั่งเบิ่งก่อนเด้อ ทดสอบมันก่อน ทดสอบ เออ คักเลย พอดี คักบ่ เลย คักจังนี้เนาะ ลูกน้อย ต้องเอามาอีกได้สองหน่วยนี่ มันจะคู่กัน โดย พ่อแม่ลูก แม่นแหละ คักอยู่ได๋เนาะ คักอยู่เด้ เฮานั่งเฮาหยังก็แอนแทะ เจ้าเฮ็ดเองบ่นี่ โดย โดย โอ้ เห็นมาขายแน่ พี่ได้มาเอาแม่มันนี่ แม่โต๊ะนี่ ให้มันใหญ่มันกว้างกว่านี้เนาะ กลัวแล้วเราก็เก็บไม้เศษเขาเด้ มันคือเอาไม้เราก็คือว่าเอาแหละ คือสิคักกว่านี้อยู่ เพราะถ้าว่าเป็นไม้อ่อนก็อันนั้นอยู่ได้ มันย้านเกิดมอดเนาะ ไม้หยังอันนี้ ไม้ชำสา โอ้ ไม้กกชำสา อันนี้หันคือเราไปรับจ้างเฮ็ดโต๊ะเฮ็ดตั่งนี่บ่น้อง บ่ เพิ่นเป็นลูกมือเพิ่นซื่อ โอ้ ไปเลื่อยไม้ แล้วคนเฮ็ดก็ต่างหากเนาะ เอานั่งก่อนเด้อ อย่ามาเมื่อย โดย ผ่อนบ่ ตากผ้าตากแพ เจ้าเอามาได้ไดอันนี้นะ จ้างรถเพิ่นขึ้นมา มื้อน้องลงไปขนครัวขึ้นมาหั่นแหละเอื้อย หาอันไทยเพิ่นเฮือนใกล้ ขึ้นมาให้ แพงบ่จ้างมา ก็บ่แพงปานใด ตักให้เพิ่นกินน้ำกินในว่ะ เฮาก็บ่มีว่ะ ช่วยแน่เนาะ โดย เรามาอยู่นี่ก็คักแล้วบัดนี้เนาะน้องเนาะ โดย เป็นสะอาดเด้ ปัดกวาดอนามัย เฮ็ดอะไรก็ปล่อยเดี๋ยวนี้เฮ้อ มาหน่อย นอนหลับฝันดีอยู่บ่ สี่ห้ามื้อนอนเลย โดย ฝันหยังแน่ อู้ เจ็บเมื่อคืนเลย เจ็บ โดย มิดอิ่มซิม มิดเพิ่นเงียบหั้นนะ โอ้ เพิ่นนอนสบาย ว่าเนาะ คือเพิ่นเว้านะ โอ้ย ฝันว่า ขี่ม้าง อันหยัง ขี่ช้างม้าบ่ เนาะ ตาพามเพิ่นว่า เออ แต่มานอนอยู่นี่ เพิ่นก็บ่ได้มีหยังเนาะ โดย เพิ่นก็ปกปักรักษา เพิ่นก็อันนี้ มีสิ่งใดมากวน เงียบได้ ถ้าว่าทีแรกคือว่านะ ลูกไปลูกบ่อยู่เงียบเนาะ เด็กน้อยบ่อยู่ เพิ่นบ่ได้ บ่าวสิงห์เนาะก็ โอ้ยเนาะ ขาดสีนี่เราก็ได้ แล้วก็มาอยู่บ่ บ่าวสิงห์กะ ไปเอาตังค์ให้เลย เออ เออ เอาให้มีตังค์อยู่ มีตังค์น้อย โอ้ คันมากินข้าวอยู่พี้นะ พักผ่อนแล้วจักหน่อยจังไปก็ได้เลยบ่ ป้ามากันเนาะ เลียแข้งเลียขาเนาะเพิ่นเนาะ หิวข้าว เอ้า ยังบ่ทันเกลือข้าวเช้าเพิ่น เออ มื้อหนึ่งเกลือจักเทื่อนะ สองหมดเลย เช้าแลง เอ้า เจ้าเห็นอะไรกับข่อยเดี๋ยวนี้ หมาจักโตทั้งหมด สี่ห้าโต มื้อวานนี้มาตื่มอีกโต คือเลี้ยงไว้หลายแท้ โดย อัน หมาป้าลุงเพิ่นเนี่ย หมาป้าลุงเพิ่นให้แม่ใหญ่สองแม่ อันนี้ลูกเพิ่น บ่มีคนอยู่ อยู่พุ้นแล้วเพิ่นก็ขึ้นมาอยู่นำน้อง อันนี้ แม่แดงนั่น คือเลี้ยงไว้หลายแท้ก็ บ่ได้เห่าเลย ไปอยู่บัดนี้ได้อุ่นนำหมา คนมาแล้วเห่าโลดบ่ แม่น คนมาแล้วเพิ่นเห่า ก็แม่นนั่นแหละ ถ้าบ่มีหมาก็เงียบ อยู่ตรงช่วงเนาะ คันคนไปทาง เฮาเองก็บ่ชอดหัวเมือเนาะ ตุ้ยได้หมา หมาพันธุ์ใหญ่ ไปคบเรา หยอกกัน ตื้อ แปนอาละผู้ซอยเฮือนเรา น้องว่าจะเฮ็ดคอกเป็ดได้นะหั่นนะ บ่ สิเลี้ยงเป็ดบ่ ยังบ่ทันย้ายมาเป็ดน้อง โอ้ เป็ดจักโต เป็ดสี่โต เป็ดใหญ่บ่ โดย เป็ดแม่ใหญ่ สองแม่หั้นยังฟักไข่ เมื่อวานลงไปจอบอยู่ อ้าว เออ แล้วสิเอาเป็ดมาเลี้ยงนี้บัดนี้ โดย เออ ก็พอดีเด้ ซื้อห้ำบ่ คะแนน พูดนะ คะแนนว่าบ่มีห้ำ น้องก็ตัดบอนต้มให้เพิ่นกิน เออ ไปไสเด้เด็ก มีไก่นำบ่ ไก่บ่มีเอ้ย มีแต่เป็ดติ โดย เป็ด มีแต่ตัวเป็ด น้องบ่มักเลี้ยงไก่ เป็นจั่งใด น้องว่าเพิ่นดื้อ เพิ่นอยากวน เพิ่นมักขึ้นเฮือนนะ ก็เคยเลี้ยงอยู่ เพิ่นบ่แพ้เด้อเอ้ย เลี้ยงสามโตก็สามโตคือเก่า เป็นจั่งใด ได้ลูกมาก็ตายเบิด เหลือแต่แม่ใหญ่มัน น้องก็ย่าเลี้ยงตัว เพราะว่ามันบ่คูณเนาะ แม่น มันบ่คูณกับเฮา เฮาบ่ขึ้น เลี้ยงไก่บ่ขึ้น เออ เลี้ยงแต่เป็ดบ่ติ เป็ดก็ต้องกินฮำกินหยังหั้นแหละเนาะ แม่น เอาเป็ดนี่กินหลายเป็ดเนาะ กินฮำ ลูกบ่อยู่ หมากวนบัด โอ้ เห่ากันได้บัดนี้ ฮะ มาแล้ว มาบ่ ผู้น้อยหั้นบ่ ผู้อ้ายเด้นี่ ผู้น้อยเขาเมือนี่ คันมาก็สิมากับพ่อแล้วบ่ ย่านมื้อแลงพุ้นแหละ ย่านเพิ่นสิออกมาส่ง อันเพิ่นว่าอยากออกมากินปลานำทางเมียพ่อช่างเพิ่น โอ้ ชวนอันลงปลาว่ะ ย่านว่าลาวลงเมือเอาหม้อบ่ ก็เลยถือหลานเขามานำ มาดินบ่ล่ะนะ มาแต่ดิน เอาแม่นมหั่นน่ะ นั่นตะกร้ารถ เอาขนมได้แว่นกระต้ารถนะคะ เออ เอามาไป กระต้ารถนั่น ไปเอารถขนมนั่นในกระต้ารถนั่น เอาไป ไปเอารถ เอาเบิดซองเอาเด้อ คือขนมมาฝาก ยัง สบายดีป้าลุงเด้อค่ะ สบายดีป้าลุงเด้อ สบายดีไหม ไปเอาตัวนั้นเข้าลูกในกระต้ารถตัวนั้นได้ไปเอาน้ำน่ะ หมู่บ่นะ หมู่ หมู่เพิ่น เรียนห้องเดียวกัน เขาตัวได้แล้วนี่ฮะ อนุบาล เออ เขาอนุบาลมื้อนี้บ่ได้ไปซ้ำตอนเช้า ดีแล้วมาอยู่นี่เนาะ มีได้เฮือนได้หยังแหละ เบิ่งแยงหั้นแหละ บัวระบัดบัดสีหยังหั้นแหละ มีหยังก็เฮ็ดไปคือว่าเนี่ย คักอยู่เด้ ครอบครัวก็โอเคเนาะ สาวัน โอ้ย ส่ำนี้ก็โอเคแล้ว มีดินมีดอนเป็นของเฮาเนาะ เฮ็ดได้บัดนี้มา มึงดู ใช้มาถามมึงดู มาพี่ ฮะ ทูใจป้าลุงก่อน อันสบายดีป้าลุงก่อนลูกหล่ะ สบายดี เออ ชื่อหยังนี่ ก็คือหลัง น้องลัง เออ เอาไปกินนมแบ่งปันกันเด้อ ขอบใจ ขอบใจหลายๆเด้อ ขอบใจหลายๆเด้อ ปันกันกินเด้อ เอาไว้ เออ ควรเพิ่นบ่เอาเลย วิ่งมาเลยอ่ะ เพิ่นบ่ขี้อาย ขี้อาย บ่รัก แก้เนาะ ปันกันกินเนาะ เวลาอันเอ้ย อยู่พุ้นคือกัน ผู้ใหญ่เอาข้าวต้มขนมให้ คันบ่เห็นแม่แล้วบ่กล้าเอานะ แล้วเนาะ บ่ได้กิน คือผู้น้อง ผู้น้องเลยหิวแล้วเราไปขอกินเนาะ โอ้ ไปผู้คือกันเฒ่า เฒ่าอ้ายอยากเข้าเพิ่นว่า อ้ายอยากเข้าเพิ่นว่า ลัง ไอ้ที่บังหุ่นปะ ดัง เอามาให้ไอ้หลังกินน้ำบ่เอาเงินมาปั้นให้กิน แต่พี่น้องยูทูบเฮาเข้ามาทุกมื้อเลยแม่นบ่ โดย แต่มื้อนี้ยังบ่มีไผเนาะมื้อนี้เนาะ มื้อนี้ยัง ก็บ่เหงาแล้วซะเนาะ หลายผู้หลายคนเข้ามาหา อันนี้องุ่นอ่ะ โอ้ มีองุ่นนี่ อีหยังอันนี้เอ้ย มีองุ่นกิน มา ย้ายครัวมาได้จักมื้อแล้วซั่นน่ะ ตั้งแต่มื้ออันซุมเอื้อยเข้ามามื้อนั้นพุ้นแหละ โอ้ ย้ายมาแต่มื้อนั้นพุ้น โดยหลังจากที่ซุมเอื้อยออกไปแล้วน้องก็ได้อันขี่รถมานำทางอันบ่าวจิตเพิ่น เพิ่นมาส่ง แล้วน้องก็ได้ฮุบขึ้นมาเลย เอาเครื่องเอาของมาเลย โดย เบิดแล้วบัดนี้ แม่นเบิดแล้ว ยากว่าสิพุ้น อยู่พี้สบาย บ่เป็นห่วงหยังแล้วบัดนี้เนาะ โดย พี้ก็โอเค เดี๋ยวพี่อ่ะ อ้าว มาก็ได้เนาะ เสร็จเพลงเจ้าของ ถามกินข้าว เอาเปิดหมวกข่อยมานั่น ข้ามไปเด้ ดิขี้ดื้อมาส่ำนี้ เออ มาข่อยก็ ข่อยน่ะจนหื่นพุ้นแหละ ข่อยตื่นมามื้อเช้านี่ มันมารอประตูแล้วก็ แต่เฮาเล่ๆ น้ำมันแฮงแบบนี้ได้มานะ หยอก ที่ตำไต้เลย เอามื้อนั้นลูกเราผู้นี้แหละ เรายืนงัวเหนี่ยวในเตียง บักหมาดำมันโดดกอดข้างหลังผู้เจ้าตกเตียงเลย ตีกันคนกับหมาเนี่ย เออ เออ หมาน้อยดื้อ หุบเลียปากเลียข้างเลย จะได้กับลูกข่อยแล้วก็ โอ้ มันจนหายแล้วนะกะ มันแพ้หมาเลย มันหยอก มันมักหยอก เบิ่งแล้วก็คือสิมักหมาเนาะ เองเลย สี่โตเลยเนาะ สี่โตผู้ใดพุ้นน่ะ สี่โตห้าโต หมาน้อยสอง หมาใหญ่สอง หมาน้อย เปลืองข้าวบ่ได้เว้าเด้นี่แม่นบ่ โดย น้องก็ต้มได้ ต้ม นึ่งแล้วก็ต้มใส่น้ำร้อน โอ้ ต้มวันหนึ่งก็ได้หลายเติบเลย เพิ่นผูกได้คือข้าวเปียกนี่นะ โอ้ แซ่บ แซ่บ เอากันนั่น ยามน้องนึ่งข้าว บางเทื่อน้องปงมานึ่งแล้วน้องก็ถอกแซ่ ก็ผูก จานข้าวเอาเนาะ ไว้ดอกหลายโต เป็นปั้นน่ะเปลือง เป็นปั้น กินทั้งน้ำทั้งตอนนะเนาะ จังสิอิ่มทั่วเนี่ย เจ้าเกิดลูกข่อยนี่ โอ้ ปลาไว้ พอดีพวกขี้ดื้อเด้ซะ ขาดบ่ได้ เจ้าสิจบเอาเนี่ย อ่ะเนาะ พี่น้องเอ้ย แวะเวียนมาดินอำมานา สาวทองมีเนาะ สาวทองมี เออ อ่ะ จังใดก็ป้าได้ซะเด้อ โดย โดย เออ มีแต่มื้อหน้า หลายพี่น้องเอ้ย โดย อ่ะ สบายดี สบายดี โดย อ่ะ โอเคเนาะพี่น้องเอ้ย มื้อนี้ก็แวะเวียนมาหาทางสาวทองมีเพิ่นเนาะ เอื้อยสาวลำพี่น้องเอ้ยเนาะ มาดินมาหัวนำเพิ่นเนาะ เป็นจังใดหลังจากที่ว่าเพิ่นมาอยู่นำ นี่ละ มาอยู่บ้านอ้ายสิงห์เนาะพี่น้องเนาะ ที่ว่าอ้ายสิงห์บ่อยู่แล้วเนาะ สาวทองมีก็เลยมาอยู่แทน ก็คือเป็นทั้งผู้หลักผู้ใหญ่ทางบ่าวแสนเนาะพี่น้องเนาะ ที่เพิ่นก็นำทางหรือว่านำพามา ให้สาวทองมีมาอยู่อาศัยพี่น้องเอ้ยเนาะ อ้าว ก็ดีใจนำเพิ่นพี่น้องเอ้ย อ้าว จังใดคลิปนี้ก็บ่มีหยังหลายเด้อพี่น้อง บ่ผิดบ่ถืกผิดพลาดกันใดก็ขอโทษขออภัย สำหรับคลิปนี้ไปแล้ว ขอกล่าวคำว่าสบายดี